الحمد لله والصلاة والسلام على رسول الله وبعد. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ތަނަވަސް ރަޙްމަތާ ނިޢުމަތުގެ ތެރޭގަ އުޅެމުންދިޔަ އިބިލީސް ސުވަރުގެއިން ބޭރުކޮށްލެވުނީ އެ ސިފަޔަކާ ހުރެ. އެ ސިފައެއްގެ ސަބަބުން އިންސާނާ މަގުފުރެދުމަށް މަގުފަހިވާ، އިންސާނާ ހަލާކުގެ ތެރެއަށް ވައްޓާލާ ސިފައެއް. އިންސާނެއްގެ ހަށިގަނޑުގަ ހުންނަ އެންމެ ނުބައިވެގެންވާ، އެންމެ ހުތުރުވެގެންވާ އެއް ސިފަ އާދެ، ބޮޑާކަން. ތިމާ މީހަކީ ވަރަށް މޮޅަށް، ވަރަށް މޮޅު މީހެއް ކަމުގަ ދެކި، ވަރަށް ބޮޑު މީހެއް ކަމުގަ ދެކި، އަދި އެހެން މީހުންނަކީ ވަރަށް ދަށް ނިކަމެތި ބައެއްގޮތުގަ މި ދެކޭ ދެކުން އިސްލާމް ދީން ވަރަށް ބޮޑަށް މަނާ ކުރައްވާ ކަމެއް. އިސްލާމް ދީން ވަރަށް ބޮޑަށް މިކަމާ އިންކާރު ކުރާ ސިފައެއް މިއަކީ. އިންސާނެއްގެ ގައިގަ އިންސާނިއްޔަތު ކަމުގެ ގޮތުން ބެލި ކަމުގަ ވިޔަސް މި ސިފަޔަކީ މީ ހުރެގެން ނުވާނެ ސިފައެއް. އެހެންކަމުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މިކަމަށް އިޝާރަތް ކުރައްވާ ޙަދީޘް ކުރައްވަނީ، لا يدخل الجنة من كان في قلبه مثقال حبة خردل من كبر. ޚަރްދަލް އޮށެއްގެ މިންވަރުގެ ވެސް ކިބުރުވެރިކަން އެމީހެއްގެ ހިތުގަ ވާ މީހާ، އެމީހާ ސުވަރުގެ ނުވަދެވޭނެ. އެހެން މާނައަކީ އެހާ ނުރައްކާތެރި ކަމެއް، މީހާ ސުވަރުގެ ވަނުމަށް ހުރަސް އަޅާ ކަމެއް މީ ކިބުރުވެރިކަމާ ބޮޑާ ކަމަކީ. ތިމާޔަކީ ވަރަށް ފެންވަރު މަތީ މީހެއް ކަމަށް ދެކެން އެހެން މީހުންނަކީ ނިކަމެތިން ކަމުގަ ދެކޭ ޙާލަތުގަ ހުންނަ މީހާ އެވަނީ ނުރައްކަލެއްގެ ތެރޭގަ. އެންމެ ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، ލުޤްމާނުގެފާނު އެކަލޭފާނު ދަރިކަލުން ދެއްވި ނަޞޭޙަތުގެ ތެރެއިން، ولا تصعر خدك للناس ولا تمش في الأرض مرحا إن الله لا يحب كل مختال فخور. ކަލޭފާނު، ކަލޭގެފާނުގެ މޫނު އަނބުރާ ނުލާށޭ. ދަރިފުޅަށް ނަޞޭޙަތް މިދެނީ، ދަރިފުޅާއި މީސްތަކުންނަށް ކަލޭގެފާނުގެ މޫނު އަނބުރާ ނުލާށޭ. އަދި ބިމުގަ ބޮޑާވެގެން ނުހިނގާށޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބޮޑާވެ ފަޚުރުވެރިވާ މީހުން ދެކެ ލޯބިވޮޑި ނުގަންނަވަތޭ. އެހެންމަ މިކަމުން އެނގެން ދޭ ކިބުރުވެރިކަމާ ބޮޑާކަމަކީ މީ ނުރަނގަޅު ސިފައެއްކަން، އަޅުގަނޑުމެން މުސްލިމުން އެކަމަކުން ދުރުހެލިވާން ޖެހޭ ކަމެއްކަން. ކުރުކޮށް.